สวัสดีท่านผู้ชม สบายดี สบายดีช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ใกล้จะ 2 ทุ่มแล้ว คิดว่าฝนสิตก บ่ตกเด้ นี่ เดือนแจ้ง พระจันทร์เริ่มออกแล้ว ตอนแรกนะมืดฝน แต่ก็มีขี้ฟ้ามืดๆ อยู่ ว่าฝนสิตก พัดมิดซีรี หางก็กินข้าวแลงแล้วพี่น้องจ๋า ไปกินอยู่บ้านยายลี กับลาบปลา กินอยู่บ้านยายลีแล้วก็เลยย่างมาเบิ่งยายมาพี่น้อง แนมมาพัดเห็นเพิ่นตำหูกอยู่ กินข้าวแลงแล้วล่ะบ่ยายมา แล้วแล้ว แต่ละมื้อก็จังซี่แหละพี่น้อง เวลาว่าง กินข้าวแลงแล้วก็มานั่งตำหูกทอผ้ามัดหมี่ เอาตอนว่าง เอาเครือเก่าแล้วเรียบร้อย เรียบร้อย เครือเก่าแล้วแล้วเนาะ เพิ่นส่งเจ้าของเขาเรียบร้อย เพิ่นไปเอาเครือใหม่มาตำ คนละลายคนละสีนะท่านผู้ชม สีม่วง นี่ สีม่วง ลายกับลายช่อ ลายดอก ช่อ ช่อ ปกติเพิ่นสิทออยู่นะเป็นผ้าย้อมคราม อันนี้ แต่รอบนี้สิเป็นย้อม อัน ย้อมเคมีหั่นแหละ แต่ว่ามันเป็นสีม่วง มีคนเดียวนี่แหละตัวนี้กะ บัดอันคนที่สองนี่กะดำคือเก่า อ๋อ มีคนเดียว แสดงว่าเครือนี้มีสองสี แม่น ม่วงกับคราม ดำ แต่ว่าลายเดียว หรือคนละลาย ลายเดียวกันกะว่านะ มันมัดแบบนั่นคือกันเด้ ลายเดียวกันนี่แหละ มันตัวดำนะคะ ป๊าดพี่น้อง เครือนั่นน่ะเพิ่นหังกะตำแล้ว เอาเครือสองบ่ทันได้พอโคนดอก นี่เครือสอง ตำรอบนี่ก็สงสัยฮอด สงสัยพู้นแหละ ลงนาพู้นแหละ หว่านกล้า มีแต่ กว่าสิแล้ว ใช้เวลาลงตัวดินอีก มื้อเช้าก็บ่ได้ตำ ตั้งแต่เดิกพู้น มาช่วยมาแล้วก็ได้ลงตัวดิน ถอนถั่วดินขาย ขายได้จักโลละถั่วดินเจ้านะ ตัวเป็นโลนะ สอง แล้วตัวเป็น ยังบ่ทันได้อันถอนถั่วดินเป็นทางการพี่น้อง เขาเจ้ามาซื้อเทื่อละโล 2 โลก็ไปถอนให้ อันถอนไปคะ ว่าเอาไปเลาะ ถอนทางหนึ่งมื้อเช้านี่ บางเที่ยงค่ะ บ่หมด ยังอยู่ แต่ก็เอามาต้มหั่น ขายโลเท่าไหร่ 40 บาท โลละ 40 บาท ผู้ใดสนใจถั่วดินยายมาก็อย่าลืมทักหาได้พี่น้องจ๋า ส่งถึงที่ ส่งถึงบ่อนเนาะ ต้องการหลายก็มีส่ง อยากได้ห้ากระสอบก็มีให้ ณ ตอนนี้ ถั่วดินเพิ่นสองไฮ่ยังบ่ได้ขุดจักกระสอบ แต่ว่าหังก็ทยอยขุด เทื่อละ 2-3 โล เขาเจ้าสั่งแล้วก็ขุดให้เนาะ แต่ตัวนี้ คันสิขุดมาเบิด ก็บ่มีหม่องขาย มีแต่ตากอย่างเดียว คันเขาเจ้าสั่งแล้วก็จั่งขุดให้ แม่น เนาะ ถั่วดินเพิ่นหลายเด้ งามพร้อม สองไฮ่น่ะ บ่มีคิดว่าบ่ต่ำกว่า 10 กระสอบพู้นล่ะ ขนาดของยายรวยไฮ่น้อยๆ หนึ่ง ยังได้หลายกระสอบ โอ้ ฮอด หาหนึ่งน่ะได้อยู่ เออ ลักหา ไฮ่หนึ่งน่ะบ่ต่ำกว่าห้ากระสอบ มันเป็นไฮ่ใหญ่นะ ส่วนหลายเอาปีมันแม่ หากไฮ่ลุ่มนะบ่ ดึงเบิ่งนะบ่ค่อยแมงไฮ่ลุ่ม เขาบอกว่าการที่ปล่อยน้ำเข้าบ่อยน่ะ มันสิเฮ็ดให้แมง ดินมันซุ่มตลอด แมงอันจอด้าน มันด้านได้ ของยายรวยแห้งๆ นะ เห็นบ่ บ่ได้มีแมงเลย เราขุดนะ อันนี้มันอยากแมงของเฮานะ แมงอันว่าใส่อันอิหยังก็พอดีด่าน ว่าบ่ให้แมง คือเก่า มันบ่เกี่ยวดอก พวกนั้นนะ มันจืดนั่นเด้ ส่วนใหญ่ก็เป็นมดซีดิน นั่นแหละ แมงแดงอันดินนั่น มันก็แก่เบิดแล้วล่ะวะ ถั่วดิน แก่ตัวอ่อนนั่นแหละ ตัวบ่ทันเบิดคัก คือเห็นตัวมีออกหน่อนำก็มี มี ออกหน่อก็มี เพราะมันซุ่มตลอด เออ เขาต้องบ่ให้มันซุ่ม มันแห้งอะ โดนๆ จั่งใส่เทื่อหนึ่ง อันนี้คือบ่ต้องใส่ละ ปลามันแห้ง ปลาเลยจ้ะบัดนี้ คันมันซุ่มตัวใดมันแก่มันก็ออกหน่อ มันก็สิไปหยอดใส่ให้ห้องผู้นั้นเลย ยังว่าบ่ทันได้พอ ยังให้ใส่น้ำอีกอยู่ ยายรุ่นก็สงสัยลาวแล้วแล้ว ยังเหลือสองวาสุดท้าย แล้วตั้งแต่มื้อวาน พะลุนนะ อันชนอันแพก็ขอดเรียบร้อยเลย แล้วเรียบร้อย ตัดเลย มื้อนี้ก็เป็นร่องกันนะ เลาะทางนั้นเลาะทางนี้ มื้อนี้ก็ ยายลุนก็ทอผ้าเบิดปีพี่น้อง แต่เพิ่นสิทอผ้าขาวอีกอยู่ แต่ว่าผ้า ยังอยากเห็น อันนั้นน่ะเพิ่นแล้วแล้ว อยากเห็นเอาทั้งต่ำมันก่อน ของยายมาก็ทอผ้ามัดหมี่เบิดปี เบิดปี สรุปแล้วอันเครือนั่นได้เงินจักแสนจักล้าน บ่ได้ฮอดล้าน 840,000 พันกว่าบาทพี่น้อง รวมเบิดนะ รวมเบิดสี่คน เออ รวมหมด ค่ะ ทอมาจักแม่นจักเดือนได้อยู่ 840,000 กีบพี่น้อง มันบ่ได้พอได้ ประมาณพันกว่าบาท มันได้ต่ำมันก็ได้ไว้อยู่ คันเฮาได้ต่ำ เฮาได้อยู่ต่ำหั่นนี่ ผืนหนึ่งก็ตกอยู่ 30 กว่าบาท เอาตัวนี้มานะ มีตัวล่วงนำไหน มีล่วงซาว อันสองโคนคือกัน แบบมีอันผายล่วงเด้ เทื่อนี้นะ เอาล่วงมาสองหัว เห็นว่ารับจ้างทอก็บ่แม่นว่าสินั่งทออย่างเดียวเด้พี่น้อง ปั่นหลอดพร้อม เขาเจ้าสิมีอันมัดหมี่มาให้ มาแกะหมี่เอง แกะเอง แกะมัดหมี่เอง แล้วก็มาปั่นหลอดเอง แล้วก็มาทอเอง แม่น เนาะ ได้ผืนละ 30 กว่าบาท อันตัวล่วงนั่น 25 ตัวล่วงนะ 25,000 ตัวล่วงนะ เครือหนึ่งจักวาเนี่ย 40 มันก็เหลือให้อยู่ 40 กว่าวา เออ อันเฮาเอา 40 กว่าวาก็ประมาณ 80 กว่าเมตรพี่น้อง เครือหนึ่งเนี่ย เพิ่นแล้วไปแล้วเครือหนึ่ง อันนี้เครือที่สอง เครือที่สาม เออ เครือที่สามนี่เนาะ แม่น ได้สองเครือ เครือนี่ก็น่าสิเป็นเครือสุดท้าย รอบสุดท้ายแหละ ที่ว่าสิหย่าแล้ว กว่าสิแล้วก็พุ้นละ คันตกกล้า ตกกล้าก็สิแล้วบ่หั่นนี่ น่าจะแล้ว บ่แล้วก็ต้อง แต่มื้อใดเพิ่นว่างเพิ่นก็ทอ มื้อใดบ่ว่างก็บ่ได้เฮ็ด บ่ได้เฮ็ด มื้อหนึ่งก็บ่ได้ตำเลย มื้อใดที่แบบมีงานจังซี่น่ะ มื้ออื่นนี่ก็จักสิได้ตำส่ำใด ไปอัน อันนี้เพิ่นก็หยุดไปมื้อสองมื้อเด้ งานบุญบ้านแม่เพิ่น เฮาก็มาตำมื้อเช้านี่ หังก็มามื้อเช้านี่ เพิ่นเมือบุญงานบุญบ้านแม่เพิ่น ตำเช้านี่ บุญผ้าป่า รอบนี้จะเป็นสีม่วง งามบ่พี่น้อง สีม่วง อันนี้ส่วนใหญ่เขาเจ้าส่งไปไทยบ่แม่นบ่ หรือไปส่งไปเมืองนอก ห้วยฮอดนอก มันสิมีอันเฒ่าแก่เขารับเหมาอีกทีหนึ่งพี่น้อง มันอันสองสามต่อพุ้นเด้ เจ้าของเขาน่ะเขาเป็นคนสั่ง เขาเป็นคนคิดลายนั่นลายนี่ และคนที่รับมาอีกทีหนึ่ง แล้วก็คนจ้างอีกทีหนึ่งจังซี่ คือยายมานี่ลาวทอแล้ว ลาวก็ตัดไปส่งเจ้าที่รับส่ง และเจ้านั้นก็สิส่งไปให้เฒ่าแก่อีกเจ้าหนึ่งอีก เขาก็มา เขาทำเป็นออเดอร์ เขามาเอาเองอยู่เฮือน เขาตำไปเป็นโคนแล้วนะ เขาก็มาเอาเอง 10 โคน 10 โคนแล้วเขามาเอา บ่ส่งนอกกันนะ สิส่งไปไทยพุ้นล่ะ แม่น สู่ปีเขารับจ้าง เขาเอาไปชุดละ 10 ชุดละ 10 เลย แบบว่าเขาเอามาแหละ ผู้ใดอยากจ้างทอเขาเจ้าสิ เจ้าก็แจกยายตามหมู่บ้านนั้นหมู่บ้านนี่ แต่ละหมู่บ้านมีจักเจ้าจักเจ้าสิ ผู้ใดสนใจทอ แต่บ่แม่นว่าผู้ใดก็สิสามารถทอได้เด้ เฉพาะคนที่เคยทอเนาะ เคยอันทำทรงจังซี่นะ คนทั่วไปก็เฮ็ดบ่เป็นอีก ก็เลยได้ว่าอยาก มันอาศัยคนที่ชำนาญ มันบ่คือทอผ้าทั่วไปเด้ ข้อยก็อยากได้ ข้อยก็อยากมี มันต้องดึงลายใส่กัน พอมีใช้เพิ่นว่า ข้อยก็สิมาเฮียนนำเจ้าเพิ่นว่า เออ อีหลี มาแล้วว่ะ มันเข้าใจได้ว่ะ คันบ่เข้าใจก็บ่ได้ คือยายมาลาวก็เคยเฮ็ดมาตั้งแต่สมัยลาวเป็นสาวพุ้นแหละ ตั้งแต่อยู่นำแม่ พ่อแม่เพิ่นก็พาเฮ็ดจังซี่นะ ลาวก็เลยเฮ็ดเป็น ยายรุ่นเฮือนลาวก็รับจ้างทอมาตลอด ลาวก็เฮ็ดเป็น มันบ่ได้มีผู้เป็นมาแต่ท้องแม่ดอกนะ อิหยังมันก็เฮียนเอาทุกอย่างหั่นแหละ ได้หยังกินแลงยายมามื้อนี้ อิหยังวะ ป่นจักจั่น ป่นจักจั่น กินผู้เดียวอีก หัวหน้าบ่กิน ไปติดหรือว่าซื้อมา ซื้อมาแต่มื้อนั้นแหละ ลุงเลินน่ะนอนอันเบิ่งทีวีอยู่ในบ้าน ใช่ ซุมื้อลาวบ่มีงานบ่ ไปติดกระเบื้องเขาเด้ อ๋อ งานอันอยู่บ้านพุ้นน่ะ แม่น อยู่ ติดกระเบื้อง ของเขาไอ้แก้วนี่ งานรับเหมาแต่โดนละละ ยังบ่ทันแล้วอยู่ ยัง คือตายทับไปเลย แล้วก็บ่แล้วจักเทื่อ ห้องก็ได้ติดเป็นมื้อนั่น ห้องก็ได้สองมื้อนี่นะ ลุงเลินก็รับเหมา ต่อเติมบ้าน ทำบ้าน ประมาณ 2 อาทิตย์ กับกลุ่มเพิ่นนั่นแหละ หลายคนอยู่ ประมาณ 2 อาทิตย์คือสิแล้ว ยายมาก็ทอผ้า ไปเรื่อยๆ อยู่กับงัวกับหมูกับหมา กับเป็ดกับไก่ นี่แหละเวลาว่างกินข้าวแล้ว พี่น้องจ๋าก็บ่มีหยังเฮ็ดเนาะ ว่างๆ ก็ลงมาทอผ้า นั่งปอกๆ อยู่ นั่งไปนั่งมาก็ระวังหน่อยเด้อยายมา เบิ่งแน่ บริเวณรอบๆ บ้านน่ะมืดเด้อพี่น้อง มันบ่ได้สว่างไสวเด้ บ้านนอกมันติดป่า ทางนี้ก็ติดป่า นี่ ทางนี้ก็ติดป่ามืดจื้อคืออยู่พุ้น ทางพุ้นก็จะเป็นเถียงเจ๊แหล่ เถียงยายลีพุ้น รอบๆ ก็ป่า มาตานำ นั่งอัน ตำหูกปอกๆ ผัดหันมาผัดสิว่า ไหลเหลือไหลเลิด บ่แม่นหยังเด้ อำมาลามันหลอกแต่ละเทื่อ เพิ่นก็นั่งทอผ้าอยู่นี่ล่ะ บัดลุงเลินเพิ่นอยู่ในบ้าน แต่ว่าเพิ่นก็เปิดไฟหน้าบ้าน นี่ละสองดอก ยายรุ่นลาวกินข้าวแล้ว ลาวก็ทอผ้าคือกันเนาะ แต่ว่าลาวแล้วไปแล้ว ช่วงนี้ลาวพัก ลาวพักผ่อนแล้ว ลาวสิเข็น ลาวสิ เข็นผ้า เข็นผ้าบัดนี้นะ ยายรุ่นจะเข็นผ้า สิเอาอันทั้งต่ำมันให้ขาวซะก่อนหั่นวะ เฮ็ดไปอะไรพี่น้อง บ้านเฮาบ่มีการมีงานเฮ็ด บ่มีงานรองรับ ได้มื้อละ มื้อหนึ่งบ่ฮอด 100 บาทซะดอก 30 กว่าบาท คันได้ 30 40 บาท เป็นหยังคือเฮ็ด หลายคนบอกว่ามันถูก เป็นหยังคือเฮ็ด มันคุ้มค่าอยู่บ่ มันบ่คุ้มแหล้ว ในเมื่อมันบ่มีตัวเลือกก็เฮ็ดไปเถาะพี่น้องเนาะ เฮาก็เฮ็ดไป มันก็พอได้ ดีกว่านั่งหายใจถิ่ม ค่ะ เดือนหนึ่งก็ได้อีดอก ได้พอได้ใช้ เดือนหนึ่งน่ะบ่ได้ มันฮอด 500 บาทอยู่บ่ เดือนหนึ่งบ่ บ่ฮอดนะ เดือนหนึ่งบ่ได้ฮอด 500 พี่น้องจ๋า หลายคนบอกว่าทำงานค่าแรงวันละ 500 บาท 600 บาท ทั้งนี้เดือนหนึ่งบ่ได้ฮอด 500 บาท แต่ก็เฮ็ดไปเนาะ ไป มันนั่นเขามันขาดเลย อยากปลูกเขา กว่าสิได้เงินเขาบ่แม่นเรื่องง่ายพี่น้อง แม่น นี่เวลามันขาดแต่ทีก็ใส่แว่นจังซี่แหละ บ่เห็นหุงเห็นเฮือง เส้นน้อยซะก็เส้นได้นี่ น้อย ชุดมาชุดแห้งก็น้อย มันไม่ใช่เรื่องง่ายการทอผ้า นั่งจนก้นด้านหั่นล่ะ ในขณะใส่แว่น กว่าสินอนก็พุ้นแหละ 3-4 ทุ่ม ง่วงนอนแล้วขึ้นไปนอน ตื่นเช้ามาข้างหดเขาตั้งแต่ตี 5 ก็มานั่งตำต่ออีก ตี 5 ตี 4 ตั้งแต่ตี 4 มาเปิดไฟตำอีก เปิดไฟตำคือเก่า แต่ว่ากลางเว็นบางทีก็บ่ค่อยว่างหั่นเด้ งานนั่นงานนี่ก็ไปงานอีกก็บ่ได้เฮ็ดอีก อาศัยเวลาว่างเฮ็ดจั่งเฮ็ดเนาะ คันบ่มีเวลาว่างก็หยุดมื้อสองมื้อ แม่น บ่ได้ตำสองมื้อเลยเด้นี่ มันก็มาตำมื้อเช้านี่ เพิ่นเมืองานบุญ พอดีบ่าวหมีมาอันกินข้าวอยู่เถียงยายลีพี่น้อง ก็เลยอันเห็นเพิ่นนั่งตำหูกก็เลยมาแวะเพิ่น บ่าวหมีก็บ่ได้มาแต่โดนแล้วล่ะ แต่เพิ่นก็บ่ได้ย้านเด้ ยามมื้อเช้าก็ลุกมาตำตั้งแต่ตี 4 พุ้นน่ะ ว่าฝนสิตกก็บ่ตกซ้ำท่านผู้ชม อุตส่าห์มืดฝนมาเกือบเบิดมื้อ แต่มื้อเช้านี่ฝนตกพรำๆ อยู่เด้ ตกแต่ว่าบ่แฮง เงียบมิดซีรี บ่มีฮอดลม บ่มีฮอดฝน อากาศก็ค่อนข้างร้อนอ้าว นั่นแหละพี่น้องจ๋า เมานี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี